라이프 매주 화요일 아침엔 여러분의 건강을 책임집니다. 자, 오늘의 주제부터 바로 만나보겠습니다. 네. 새해 꿀잠 부르는 코골이 해결법. 이 코골이 흔한 잠버릇 중에 하나라고 생각하기에는 고통받는 분들이 적지 않습니다. 네, 새해 꿀잠 잘 수 있도록 오늘 코골이 타파 도와줄 분 모셨는데요. 이비인후과 전문의 최윤석 원장님 나오셨습니다. 안녕하세요. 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 주변에 이렇게 코골이 때문에 막 각방 쓰는 분들도 많고 이게 되게 심각한 가정 생활을 파탄내는 문제로 보는 분들도 많아요. 그래서 오늘 정말 이 소식 코골이 어떻게 하면 타파할 수 있을지 하나하나 살펴보도록 하겠습니다. 첫 번째 키워드 바로 보여주세요. 코골이는 코에서 나는 소리가 아니다. 이 소리는 손에서 입에서 나는 소리가 아니에요. 그건가요? 아니, 이름이 코골인데 코에서 나는 소리가 아니에요, 선생님? 그렇죠. 우리 보통 코골이가 이제 보통 이름이잖아요. 네. 근데 이게 코에서 나는 소리가 아니라 사실은 목에서 나는 소리입니다. 목에서. 이게 이유가 여러 가지가 있는데 이제 그 중에 하나는 또 코가 나쁘면 목 쪽이 좀 나빠지는 경향이 있거든요. 이제 그런 원인도 있고 실제로 나는 소리의 위치는 코가 아니라 목에서 나는 소리입니다. 목이었군요. 근데 이게 혼자 잘 때는 사실 문제가 안 되다가 뭐 군대 갔거나 막 결혼 앞두고 이러면 이제 내가 정말 심각한 상황이었구나 이렇게 인지되는 경우가 많거든요. 네. 근데 진짜 심하면 뭐 탱크 지나가는 소리 뭐 이렇게 말도 해요. 설마. 이게 진짜인지 일단 아는 형님 저 예능 한 장면 보고 가실게요. 집이다 생각하고 오늘 편안하게 자야 되는데 오늘 힘든 거 형님이 아는데 편안하게 자래 알겠지? 코를 이게 뭐야 이거? 저기 황재성 그 개그맨이 이제 강호동이랑 같이 잤는데 강호동 씨가 이렇게 코가 이제 심하더라라는 걸 따라하는 건데 원장님 저게 영상이 과장이 아니고 실제 저 정도인 경우도 있나요? 네, 물론 이제 재밌게 하시려고 과장을 좀 하셨겠지만 네. 저거보다 심한 분들도 많이 있습니다. 네. 우리가 이 소리의 강도를 나타내는 정도가 데시벨이라는 단어를 쓰는데요. 예. 우리 보통 얘기하는 속삭이는 정도가 한 10데시벨, 20데시벨이라고 얘기했을 때 오토바이가 지나간다든지 아니면은 청소기가 이렇게 웅 하는 소리 이런 게 한 80데시벨 정도 되거든요. 네. 지하철이 들어오는 소리 얘가 한 80에서 90데시벨 정도가 되는데 실제로 코골이가 심하신 분들의 데시벨을 측정해 보면 80에서 100 사이가 나오기도 합니다. 지하철이 들어온 소리랑 맞먹는 소리요? 그렇죠. 정말 심각하네요. 수면을 방해할 수밖에 없겠네요. 근데 제가 그 코골이가 심하면 옆에서 주무시는 분들이 난청을 겪는다는 얘기를 들은 적이 있어요. 그렇죠. 네. 그럴 수밖에 없는 게 생각해 보세요. 옆에 이렇게 누가 자고 있는데 내 귀에다 대고 지하철이 계속 들어오는 거예요. 지하철이 계속 들어오게 여기에 진공청소기를 계속 밤새도록 돌리면 청력에 손상이 올 수가 있죠. 우리가 보통 밖에서 들어온 소리의 소음의 강도가 우리 산재를 방지하기 위해서 조금 조심하라고 하는 정도가 어느 정도냐면 80에서 85데시벨 정도를 하루에 4시간 이상은 듣지 말아라 이렇게 돼 있거든요. 근데 보통 잠을 자면 6시간, 7시간 이상 잠을 자게 되잖아요. 밤새도록 그 산재에 노출되는 그러네요. 그런 상황이 되는 거죠. 근데 이 코골이가 왜 생기는 건가요, 도대체? 그렇죠. 이제 이 코골이가 생기는 이유는 쉽게 설명드리면 우리가 이제 저녁에 잠을 잘 때 코나 입으로 공기를 들이마시잖아요. 네. 그 들이마신 공기가 폐까지 내려가는데 그 폐까지 내려가는 길 중에서 어느 부위라도 좁아져 있고 그게 떨릴 때 나는 소리가 코골입니다. 그러니까 예를 들어 공기가 지나갈 때 이건 코골이고 네. 그게 이제 더 심해지면 무호흡증이라는 게 생기는 거죠. 그러니까 이렇게 쉬는 거. 이건 이제 무호흡증이 되는 겁니다. 잠깐 멈추는 네, 거예요? 그 기도의 어느 부분이 좁아져 있을 때 생기는 게 코골입니다. 좁아져서. 근데 이제 술을 마시고 자거나 아니면 뭐 아주 피곤할 때만 코를 고는 분들이 있어요. 그러니까 매일 골지는 않지만 자기 몸이 어떤 컨디션이 나빠졌을 때 코를 고는 이렇게 조건형으로 되는 그런 경우도 있나요? 그렇죠. 이제 코를 고는 원인이 되게 여러 가지가 있는데요. 아까 말씀드렸던 코에서부터 폐까지 가는 길 중에 해부학적으로 막혀도 그럴 수가 있지만 네. 사실 뭐 노화 현상이라든지 이런 것 때문에 근육의 톤이 떨어지면 그러니까 우리가 근육의 톤이 단단하게 탁 달라붙어 있으면은 덜 떨리는데 근육이 늘어지면 떨리면서 소리가 나는 거죠. 그래서 예를 들어 술을 마신다든지 내가 몸이 너무 피곤하다든지 이럴 때는 그 근육의 톤이 떨어지거든요. 네. 그렇기 때문에
어떤 상태에 따라서 나는 어떤 때만 코를 골아 이렇게 얘기하시는 분이 있을 수 있습니다. 그렇군요. 근데 또 아이들도 코를 고며 자는 경우가 있어요. 그럼 아이들도 뭐 같은 이유에서 생기는 건가요? 조금은 다른데요. 그러니까 크게 봤을 땐 같습니다. 우리가 코를 고는 원인은 크게 보면 해부학적으로 아까 말씀드렸던 코에서부터 폐까지 문제가 생겨야 되거든요. 예. 네. 그러니까 코에 뭐 예를 들어 가운데 있는 기둥인 비중격이 휘었다든지 그 위에 비밸브가 협착이 됐다든지 뭐 비염이 있다든지 축농증 이렇게 코 네. 쪽이 막혀도 문제가 생길 수 있고요. 그 아래쪽에 내려와서는 혀가 너무 크다든지 목젖이 너무 늘어졌다든지 아니면 뭐 편도선이 크다든지 뭐 이런 것들 때문에 코를 골 수가 있습니다. 근데 아기들은 소아의 경우에는 그런 길이 막혀서 오는 경우도 있지만 네. 대개 성장이 17세, 18세가 되기 전까지는 목 안에 편도선이랑 아데노이드라고 하는 코 뒤쪽을 막아주는 면역기관이 있거든요. 걔네가 너무 커졌을 때 길이 좁아지는 경우가 대부분입니다. 그래서 어른들하고는 조금 차이가 있긴 합니다. 아, 그렇군요. 원인이 참 다양한데, 자, 그렇다면 치료와 예방이 가능할지 다음 키워드로 만나볼까요? 오, 코골이, 잠버릇인데 꼭 치료를 해야 할까? 하긴 이게 심각하지만 않으면 꼭 치료를 해야 할까요? 그렇죠. 이게 이제 자기 중심적으로만 생각하시는 분들이 네. 뭐 옆 사람이 괴롭지 내가 괴롭나? 뭐 이렇게 얘기하시는 분들이 있거든요. 네네네. 근데 이제 문제는 코를 고시는 분들이 거의 대부분이 수면 무호흡증, 조금 전에 말씀드렸던 그 무호흡증이 동반된다는 겁니다. 네. 이게 왜 문제가 되냐 하면 사람이 저녁에 잠을 자는 이유는 사실은 쉬면서 머리랑 몸이 그 다음날 활동할 수 있는 상태를 만들려고 하는 거거든요. 네. 근데 무호흡증이 동반이 되면 쉽게 말하면 내 몸에 산소가 필요한데 산소가 안 들어가는 거예요. 그러니까 몸도 잘 못 쉴 뿐더러 또 머리로 가는 산소량이 적어지기 때문에 그에 동반된 여러 가지 문제가 올 수 있죠. 예를 들면 머리로 가는 산소량이 적어지니까 어떻게 되겠어요? 몸에서 피를 더 많이 돌리려고 노력을 하거든요. 예. 그러니까 심장에 무리가 가는 거죠. 그러니까 심혈관 질환, 고혈압, 뭐 뇌졸중 이런 문제들이 올 수가 있고요. 또 하나는 저녁에 산소 공급이 잘 안 되니까 머리가 못 쉬는 거예요. 그러면 그 머릿속에는 약간 찌꺼기 같은 단백질이 베타 아밀로이드라는 게 생기거든요. 네. 우리가 활동을 하면. 네. 그게 저녁에 자면서 사라져야 되는데 녹아 나와야 되는데 그게 못 녹아 나와요. 그러니까 그게 쌓이다 보면 이제 치매가 생기는 경우도 있고요. 되게 그다음에- 심각한 네, 생각보다 확장이 될 수 굉장히 있네요. 그렇죠. 이제 어른들 같은 경우는 이제 그 다음 날 저녁에 잠 못 자면 어때요? 다음 날 일하기 좀 피곤하잖아요. 힘들죠. 그래서 무기력하게 되기도 하고 뭐 낮에 기면증도 오고 낮잠도 많이 자게 되고 특히 어린이 같은 경우에는 소아의 경우에는 이 학습 저하라든지 뭐 성장이 조금 발달이 덜 된다든지 네. 왜냐하면 저녁에 잘 때 성장 호르몬이 나오는데 그렇죠. 그게 안 되니까 또 발달에 장애가 온다든지 이런 여러 가지 문제가 올 수 있습니다. 네. 그러면 치료가 필요한 코골이인지는 어떻게 좀 자가 진단할 수 있을까요? 이게 되게 주변에서 먼저 압니다. 그러니까 그 저희 병원에 오시는 환자분들을 보면 네. 이 사람이 숨을 안 쉬어요. 이러고 오시는 경우가 있거든요. 사실은 코골이 때문에 주변 사람들이 얘기를 하는 경우가 더 많긴 한데 네. 본인이 체크할 수 있는 것 중에는 예를 들어 저녁에 충분히 잠을 잤다고 생각함에도 불구하고 네. 그 다음날 하루 종일 무기력하다든지 예. 아니면 낮에 나도 모르게 너무 심하게 낮잠을 자게 된다든지 그다음에 우울감이 생긴다든지 어떤 의욕이 좀 떨어진다든지 예. 네. 뭐 발기부전이 온다든지 뭐 또는 저녁에 그렇게 잠을 못 자고 낮에 자기 때문에 또 밤에 잠을 못 잔다든지 이런 여러 가지 생활 패턴이 깨지는 것들이 생깁니다. 그래서 그런 것들이 두세 가지라도 있다고 하면 그때는 병원을 찾아보시는 것이 더 도움된다고 생각합니다. 네. 다음 키워드가 또 준비되어 있는데요. 그 예. 키워드 넘어가기 전에 짧게 코골이 수술해도 재발할 수가 있나요? 코골이 수술한 다음에 재발한다는 분들이 꽤 있으신데요. 예. 그거는 정확한 적응증을 찾지 못해서 그런 겁니다. 그러니까 코골이 치료를 크게 보면 기계를 쓰는 게 있고 수술을 하는 방법이 있거든요. 네. 근데 이제 그거를 정확하게 구분하기 위해서는 수면다원 검사라는 검사를 해서 이 사람의 해부학적인 문제가 있는지 다른 문제가 있는지를 파악을 해서 치료 방침을 결정을 해야 되는데 무작정 뭐 목젖을 잘라내는 수술을 아이고. 예전에는 그런 수술을 코골이 수술이라고 했거든요. 네. 20년 전에는. 근데 그런 수술만 하는 게 아니라 원인을 찾아서 그 기계를 쓰든 아니면 코에 문제가 있으면 코 쪽을 해결해 주든 이런 것들을 동반해야 정확하게 치료를 할 수가 있습니다. 네. 이제 마지막 키워드 남았는데요. 마지막 네. 키워드 바로 함께 보시죠. 자기 전에 따라하는 코골이 운동법. 오, 코골이도 운동으로 막을 수 있어요? 그렇죠. 제가 그 처음에 말씀드렸지만
코골이라고 하는 거는 어떤 부분의 그러니까 부분이 좁아져 있어서 떨려서 나는 소리잖아요. 예. 대부분은 목에서 난다고 말씀을 드렸죠. 그 목에 있는 게 제일 큰 부분이 혀입니다. 혀. 어. 근데 우리가 혀를 운동을 어떻게 하느냐? 네. 우리 사실 그 운동할 때는 이렇게 막 움직이는 동적 운동도 있지만 네. 하고 힘을 주는 정적 운동도 아, 있거든요. 이렇게 버티는 약간 이런 거. 그렇죠. 아. 그걸 하는 겁니다. 그래서 근육을 튼튼하게 만들어주는 건데 어. 쉽게 설명을 드리면 이게 윗니고 이게 아랫니면 네. 그 혀를 윗니에 대고 힘을 준 다음에 입천장을 이렇게 쓸어내는 겁니다. 목 가까이로 이렇게. 그렇죠. 그러니까 혀에 혀를 잡아당기는 이렇게 입천장을 자꾸 쓸어주는 거예요. 힘을 준 상태로요? 그렇죠. 힘을 준 상태에서 힘을 딱 혀에 준 상태로 이렇게 당겨주는 거예요. 그다음에 최대한 뒤로 당기나요, 목젖. 그렇죠. 아. 그다음에 아랫니에도 똑같이 대고 힘을 계속 주는 건데 네. 힘을 줄 때 잘 힘이 안 들어가면 혀를 딱 대고 이렇게 20번. 네, 네. 그렇게 하면 혀에 힘이 들어가거든요. 네. 그래서 혀에 계속 힘을 주는 게 코골이 혀 운동인데 그게 어려우시면 혀를 끝까지 내밀어서 코를 만져주시면 됩니다. 이렇게 그래서 아니, 어릴 끝까지 내밀어서 한번 내밀어 보세요. 그래서 아니요. 코를 한번 그렇죠. 어릴 때 그거를 유지하는 거예요. 그렇죠. 아, 그러니까 코 근육을 길러야 되는군요. 어릴 때 많이 했잖아요. 이게 어디까지 다냐고 친구들이랑 맞아. 대결 많이 했거든요. 이게 다 코골이에 도움이 되는 그러네. 운동이네요. 대결을 친구들끼리 해야겠다. 그거를 코를 만지려고 하는 그 자세를 20초 정도 유지해 주시면 돼요. 시간 나는 대로 아침, 점심, 저녁 3번 정도 하시면 도움이 될 수 있습니다. 네. 선생님, 아주 짧게 이 입이나 뭐 코에 테이프 붙이는 경우도 있고 세정 스프레이 뿌리는 경우도 있고 또 노래 연습을 하면 코골이 개선이 된다는 얘기도 있더라고요. 이런 거는 맞는 건지 한 번만 점검해 네, 주세요. 일부는 맞고 일부는 틀리는데요. 네. 첫 번째 노래 연습하는 거는 도움이 될 수 있습니다. 이제 왜냐하면 조금 전에 말씀드렸던 혀 운동이랑 같은 거죠. 자꾸 목을 사용을 해서 그 근육을 좀 튼튼하게 하면 아무래도 덜 떨리게 되기 때문에 도움이 되고요. 오. 우리 테이프를 사용해서 코골이를 예방하려고 하시는 분들이 있는데 네. 테이프 중에 이 코 위에다 붙이는 테이프 있어요. 예. 그거는 도움이 확실히 될 수 있는 분들이 있습니다. 왜냐하면 코가 막혀 있는 것 중에 비밸브라는 게 막혀 있을 때 그 테이프로 살짝 들어주면 그 공기가 잘 들어가게 돼서 그거는 도움이 되고 크게 위험하지 않은데 가끔 입에다 붙이고 주무시는 분들이 있거든요. 네. 입을 닫아서 코로 숨을 쉬게 만들려고 하시는데 그거는 깨 있으실 때만 하는 게 좋습니다. 오. 왜냐하면 코가 나쁠 때 입으로 보조적으로 숨을 쉬는 거기 때문에 코 상태가 좋지 않은 상태에서 입을 닫아버렸을 때는 숨이 들어갈 길이 없을 수도 있거든요. 그렇죠. 그래서 지식이. 너무 단단하게 어른들 같은 경우에 붙였다가도 답답하면 떼지지만 네. 어린 아이들 같은 경우에 아이고. 입을 테이프를 막는다든지 이런 거는 조금 피해 주셨으면 네. 알겠습니다. 오늘 이 내용 잘 다시 복습하셨다가 새해에는 꿀잠 주무시길 바라겠습니다. 지금까지 이비인후과 전문의 최윤석 원장님이었습니다. 고맙습니다. 고맙습니다.